హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తెలుగు క్రియేషన్స్ అండ్ వ్లాగ్స్. ఈరోజు రెసిపీ వచ్చేసి సున్నుండలు, మినప సున్నుండలు స్వీట్ రెసిపీ, ఎంతో హెల్దీ. ఇప్పుడు రెసిపీ ఎలా తయారు చేసుకోవాలో చూద్దాము. ముందుగా మందపాటి కడాయి పెట్టుకొని కొంచెం హీట్ అయిన తర్వాత మనం మినపగుళ్ళు వేసి వేయించుకోవాలి. ఇక్కడ నేను 1.5 కప్పు మినపగుళ్ళు తీసుకున్నాను. ఇది గుండు మినపప్పు అండి. పొట్టు మినపప్పుతో చేస్తే ఇంకా బాగుంటాయి, బట్ నాకు అది దొరకలేదు కాబట్టి ఇలా పొట్టు తీసిన గుండు పప్పుతో చేస్తున్నాను. ఇది లో ఫ్లేమ్లో పెట్టి ఇలా వేయించుకోవాలి. ఇలా కలుపుతూ వేయించుకోవాలి. 6 to 7 minutes వరకు టైం పడుతుందండి, ఎందుకంటే లో ఫ్లేమ్లో వేయిస్తున్నాం కదా, సో టైం పడుతుంది. ఇలా కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇది హై ఫ్లేమ్లో పెట్టొద్దు, ఎందుకంటే మనకి పప్పు అనేది లోపల వరకు ఫ్రై అయితేనే మంచి టేస్ట్గా ఉంటుంది. సో లో ఫ్లేమ్లో పెట్టి మాత్రమే వేయించుకోవాలి. చూసారా, ఇలా ఈవెన్గా బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇలా స్పూన్తో మనం కలుపుతుంటే గలగలమని సౌండ్ రావాలి, అప్పుడు కంప్లీట్గా పర్ఫెక్ట్గా వేగినట్టు. ఇప్పుడు ఇవి వేరొక ప్లేట్లోకి తీసుకొని చల్లార్చుకోవాలి. ఇప్పుడు అదే కడాయిలో ఒక 2 స్పూన్ల బియ్యం తీసుకొని వేయించుకోవాలి. లో ఫ్లేమ్లోనే వేయించుకోవాలి. ఈ బియ్యం పౌడర్ వేయడం వల్ల కూడా మంచి టెక్స్చర్ అనేది వస్తుంది, టేస్ట్ అనేది వస్తుంది, అతుక్కోకుండా ఉంటుంది తినేటప్పుడు. మినపప్పు మామూలుగా మనం తింటుంటే కొంచెం పళ్ళకి అతుక్కుంటుంది కదండి, సో అలా అవ్వకుండా ఈ రైస్ ఫ్లోర్ అనేది హెల్ప్ అవుతుంది. ఇలా ఫ్రై అయితే సరిపోతుంది, రెడ్గా రావాల్సిన అవసరం లేదు. ఇప్పుడు ఈ బియ్యం కూడా మినపప్పులో వేసి చల్లార్చుకోవాలి. వేడివేడిగా మిక్సీకి వేయొద్దు, కంప్లీట్గా చల్లారిన తర్వాత మిక్సీకి వేసి పౌడర్ చేసుకోవాలి, మెత్తని పౌడర్ చేసుకోవాలి. వేడివేడిగా వేస్తే మిక్సీ పాడవుతుంది, సో ఏదైనా సరే కంప్లీట్గా చల్లారిన తర్వాతే మిక్సీ పట్టుకోవాలండి. ఇది జల్లించుకోవాల్సిన అవసరం లేదు, కంప్లీట్గా మెత్తని పౌడర్ చేసి పెట్టుకోవాలి. ఎలాంటి తడి లేకుండా చూసుకోవాలి, అప్పుడే మెత్తగా మంచిగా పొడి పొడిగా వస్తుంది. ఇప్పుడు తీపి కోసం చక్కెర తీసుకోవాలి. నేను ఇక్కడ 1 కప్పు మినపప్పుకి 1 కప్పు చక్కెర తీసుకుంటున్నాను. సో 1.5 మినపప్పు తీసుకున్నాను కదా, 1.5 కప్పు షుగర్ తీసుకున్నాను. ఇప్పుడు ఈ చక్కెర కూడా కంప్లీట్గా మెత్తని పౌడర్ చేసుకోవాలి. ఇది పలుకులుగా ఉన్నా కూడా పంటికి తగిలితే అంత డిస్టర్బెన్స్గా అనిపిస్తుంది, సో మెత్తని పౌడర్ చేసుకోవాలి. ఇలా మిక్సీలో వేసి మెత్తని పౌడర్ చేసుకోవాలి. ఇప్పుడు అన్నీ మిక్స్ చేసుకోవడానికి ఒక వెడల్పాటి గిన్నె తీసుకోవాలి. ఇక్కడ నేను చిన్న బేషన్ తీసుకున్నాను. ఇందులో ఫస్ట్ షుగర్ పౌడర్ వేసాను. ఎంత మెత్తగా ఉంటే పౌడర్స్ అంత బాగుంటుంది టేస్ట్. చూస్తున్నారు కదా, ఇలా పట్టుకుంటే ఎంత మెత్తగా వచ్చిందన్నది క్లిప్పింగ్లో తెలిసిపోతుంది. నెక్స్ట్ మినపప్పు కూడా మిక్సీ చేసుకున్నాం కదా మెత్తగా పౌడరు, ఇది కూడా ఇందులో యాడ్ చేయాలి. ఇప్పుడు ఇందులో ఒక 1/2 టీ స్పూన్ ఇలాచీ పౌడర్ వేయాలి. ఇది మనం చక్కెర మిక్సీ పట్టేటప్పుడు కూడా అందులో యాడ్ చేసి కూడా పౌడర్ చేసుకోవచ్చు. ఇప్పుడు ఇవన్నీ మొత్తం మంచిగా కలిసేలాగా మిక్స్ చేసుకోవాలి.
ఈవెన్గా కలిసేలాగా కలుపుకోవాలి. ఇప్పుడు మెయిన్ ఇంగ్రీడియంట్ నెయ్యి, 1/2 కప్పు నెయ్యి వేస్తున్నాను. ఈ నెయ్యి వేసాక పిండి మొత్తం మంచిగా క్రంబుల్డ్గా అయ్యే వరకు మొత్తం చేత్తో మిక్స్ చేసుకోవాలి. క్లిప్పింగ్లో చూపిస్తున్నట్టుగా. ఎంత మిక్స్ చేస్తే అంత బాగా వస్తాయి సున్నుండలు. ఇలా పట్టుకుంటే చేతికి ముద్దలాగా రావాలి. అప్పటి వరకు ఇలా క్రంబుల్ చేయాలి. నెయ్యి ఇంకా అవసరమైతే యాడ్ చేసుకోవచ్చు. చూసారా, ఇలా రావాలి. ఇప్పుడు ఇందులో నేను కొన్ని పాలు కూడా యాడ్ చేస్తున్నాను. పాలు వేయడం ద్వారా కొంచెం రుచి అనేది పెరుగుతుంది. ఒక 4-5 రోజుల వరకు నిల్వ పెట్టుకోవాలనుకునే వాళ్ళు మాత్రమే పాలు యాడ్ చేసుకోవాలి. ఒక 15-20 రోజులకి నిల్వ ఉండాలంటే మాత్రం కంప్లీట్గా నెయ్యితో మాత్రమే చేసుకోవాలి. నెయ్యి మాత్రమే ఇంకొంచెం యాడ్ చేసుకోవాలి. పాలు పోసి చేసుకున్న సున్నుండలు ఎక్కువ రోజులు నిల్వ పెట్టుకోవద్దండి. 4-5 రోజుల వరకు బాగుంటాయి, చాలా ఫ్రెష్గా. ఇంకొంచెం రుచి కోసం మాత్రమే కొన్ని పాలు యాడ్ చేశాను. చూసారా, ఇలా క్రంబుల్గా మొత్తం మిక్స్ అయిపోయింది. ఈవెన్గా మిక్స్ అయినాయి ఇంగ్రీడియంట్స్ అన్నీ. ఇప్పుడు కొంచెం కొంచెంగా తీసుకొని లడ్డు చుట్టుకోవాలి. కొంచెం గట్టిగా ప్రెస్ చేస్తూ లడ్డు కట్టుకోవాలండి. స్క్రీన్లో చూస్తున్నారు కదా, ఇలా కొంచెం గట్టిగా ప్రెస్ చేస్తూ లడ్డు చుట్టుకుంటే మంచిగా వస్తుంది, విడిపోకుండా వస్తుంది. కొద్దిసేపు కనుక ఇవి డ్రై అయినాయి అంటే గట్టిపడతాయి. మనకి కావాల్సిన సైజులో లడ్డు చుట్టుకోవచ్చు. కొంచెం గట్టిగా ప్రెస్ చేస్తూ లడ్డు చుట్టుకోవాలి. ఇంకా తడి చేసుకోవడం, నెయ్యి చేతికి రాసుకోవడం ఇలాంటిది ఏమీ అవసరం లేకుండానే లడ్డు వచ్చేస్తుంది. ఈ సున్నుండలు ఎదిగే పిల్లలకి పెడితే చాలా హెల్తీగా ఉంటుందండి. ఎదుగుదల బాగుంటుంది. ఇలా పిండి మొత్తం కూడా ఉండలు చుట్టుకోవాలి. కొంచెం టైం అయితే పడుతుందండి ఈ రెసిపీకి. అన్నీ స్లోగా వేయించుకొని పౌడర్ చేసుకొని చేయాలి కదా, కానీ ఎంత టైం పడుతుందో అంత టేస్టీగా కూడా ఉంటాయి ఈ రెసిపీ. ఇలా పిండి మొత్తం కూడా ఈవెన్గా ఉండలు చుట్టి పెట్టుకొని ఒక ఎయిర్టైట్ బాక్స్లో నిల్వ పెట్టుకున్నాము అంటే ఒక 15 రోజుల పాటు చాలా ఫ్రెష్నెస్తో నిల్వ ఉంటాయి. టేస్ట్ అనేది కూడా ఏం మారదు. పిల్లలైనా పెద్దవాళ్ళైనా రోజు ఒకటి తింటే ఆరోగ్యానికి మంచిది. చూసారా ఫ్రెండ్స్, సున్నుండలు రెసిపీ చేయడం కంప్లీట్ అయింది. చూడ్డానికి చాలా బాగున్నాయి కదా. మీరు కూడా ట్రై చేయండి, ఎలా ఉన్నాయో నాకు కామెంట్లో చెప్పండి. ఇవి నేను నా స్టైల్లో రెసిపీ అనేది ఎలా చేస్తాను అన్నది నేను మీతో షేర్ చేస్తున్నాను. సో ప్లీజ్ ఫ్రెండ్స్, మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేశారు అంటే నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. థ్యాంక్ యూ ఫ్రెండ్స్. సున్నుండలు బెల్లంతో కాకుండా చక్కెరతో కూడా చేసుకోవచ్చండి. నెక్స్ట్ వీడియోలో చూపిస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.